희망가 문병난 얼음장 밑에서도 고기는 헤엄을 치고 눈보라 속에서도 매화는 꽃망울을 든다. 절망 속에서도 삶의 끊기는 희망을 잡고 사막의 고통 속에서도 인간은 오아시스의 그늘을 찾는다. 눈덮인 겨울의 박고랑에서도 포리는 뿌리를 뽑고 마늘은 빙점에서도 그 매운맛 향기를 지닌다. 절망은 희망의 어머니 고통은 행복의 스승 시련 없이 성취는 오지 않고 달련 없이 명검은 날이 서지 않는다. 꿈꾸는 자여 어둠 속에서 멀리 반짝이는 별빛을 따라 긴 고행길 멈추지 말라. 인생 항로 인생 항로 파도는 높고 폭풍을 몰아쳐 배는 흔들려도 한곱이 지나면 구름 뒤 태양은 다시 뜨고 고요한 백길 순항의 내일이 꼭 찾아온다. 인생 항로 인생 항로 감사합니다.